姊妹，Shalom，大自家好。𠊎相信自家恁好，阿們。因為上帝牽帶自家，阿們。哈利路亞！來，𠊎請弟兄姊妹自家企䟘起來，自家來拍手分主耶穌上帝。呀，佮若正手左手聽，佮佢擎手分佢看，上帝對你恁好。哈利路亞！翻講佢聽，上帝對𠊎恁好。阿們，上帝對自家恁好，阿們。哈利路亞！來，自家讚美上帝，因為佢能夠个主。 阿們。 來，自家拍手分耶穌上帝。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢實講，佢會倒轉來。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢實講，佢會倒轉來。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢實講，佢會倒轉來。毋好因為這錢財，毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。毋好因為這錢財，你兜儕緊講加下來。毋好因為這錢財，你兜儕吂愛悔改。你兜儕緊講加下來。耶穌講，耶穌講，佢會倒轉來。哈利路亞！自家相信上帝會倒轉來接自家，阿們，阿們，哈利路亞！每日日子自家來讚美主，自家來榮耀佢。哈利路亞！今日日子，今日个日子，上帝分个日子，齊家來哩，來歡喜。今日日子，今日日子，今日个日子，上帝分个日子，齊家耶穌裡自家來。 來，講一隻手做手頭，面前背後講佢聽，自家來歡喜，分主耶穌上帝。 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜。 哈利路亞！ 來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜喜。來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜。今下來歡喜，今下來歡喜，今下來歡喜，自家歡歡喜喜。 哈利路亞！哎，主耶穌上帝！哈利路亞！感謝你，主耶穌上帝！𠊎兜儕恁歡喜，𠊎兜儕恁歡喜來到你面前裡。哈利路亞！哈利路亞！請弟兄姊妹，自家多做準備。哈利路亞！ 哈利路亞！ 哦，主耶穌上帝！哦，主耶穌上帝！哈利路亞！ 哈利路亞！ 感謝你个恩典，感謝你个恩愛，感謝你个慈悲。哦，主耶穌上帝，𠊎兜儕來感謝你，因為你就揀選𠊎兜儕。哈利路亞！主耶穌，主耶穌，𠊎兜儕來喊你。 主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有今晡日在世上裡，因為你。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有今晡日在世上裡，因為你。 耶穌，𠊎相 信你。主耶穌，𠊎來穌，一切𠊎个生命，𠊎个希望，交分你。 哦，主耶穌， 主耶穌，𠊎就近分你，在世上裡，因為你，主耶穌，𠊎相信你。哈利路亞！耶穌上帝，耶穌上帝，𠊎兜恁需要你，𠊎兜來讚美你，𠊎兜來敬拜你。哈利路亞，哈利路亞。哈利路亞，哈利路亞。哈利路亞。一切个感恩，一切个榮耀送分上帝，在耶穌基督名。感謝你，主，𠊎兜儕係你選个，係你儕擇出个，係你上帝擇个。哦，𠊎兜儕十分感謝你，上帝又分𠊎兜儕一熱心、一愛心來到你，來讚美你，來敬拜你，這都係最好个恩典。過了𠊎兜有身體健康，都係上帝分个，因為上帝恁惜𠊎兜，恁看顧𠊎兜。𠊎兜儕十分感謝𠊎兜个上帝。哦，感謝你聖靈又膏抹𠊎兜儕，又分𠊎兜儕聰明智慧，又分𠊎兜儕力量，又分𠊎兜儕好好个心來接若个話語，若个話語就係𠊎兜个光路，若个話語就係𠊎兜儕个腳步。透過若个話語，𠊎得贏个路，𠊎兜儕你上帝牽𠊎兜儕去得勝个路，𠊎兜來有薄弱，𠊎兜來有問題，𠊎兜轉得到快樂，𠊎兜轉得到福氣，𠊎兜轉得到身體健康。膏抹𠊎每隻人聽若个話，在這裡位所也好，在𠊎兜儕各儕各儕屋下聽這个online聚會也好，上帝又到𠊎兜儕个家中，又準備將最好个恩典分𠊎兜儕得。膏抹𠊎若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。自家齊齊來講，阿們！Yes！拍手分主耶穌，自家說，哈利路亞！ 哈利路亞！ 呀，吂有坐之時，講你翻轉你望若背後，讓上帝恁惜你，你講。 上帝恁惜你。 啊，請坐。呀，大平安，大家請坐。呀，今當晝大家有隻精神，有隻身體健康，來到這兜這个客家聚會，都係最好个恩典，上帝分个。也𠊎希望大家攏總姊妹、兄弟姊妹，大家戴等這个masker來這，大家照等這政府个規矩來行呀，大家戴等masker。也在這3個點鐘毋會久呀，上班，上學上班个點鐘時間，大家戴等masker，因為大家會得平安，大家會得健康啊，大家照上帝个規矩，照這个政府个規矩，也係上帝愛个呀。今當晝呢，自家个這隻月，自家个聖堂裡講到呢，都係親密佮基督，就係愛有時常个火熱。這个火愛著意思，這个火毋好溫忒，係麼个火呢？意思自家信心个火毋好烏忒，自家信心个火越來會越烈。Kira-kira曉分明哦，兄弟姊妹，自家个信心个火越來會越亮，越來會越光，越來會越烈。毋好烏忒這个火，呀，自家个精神个火，自家个semangat，自家个精神，也係愛越來會越烈這个火，毋好弱忒呀。因為自家知這世間攏總所有這社會裡肚有个生死个問題，就係會摎自家弱，摎自家苦難，但係自家个信心个火係烈，在上帝个方面，上帝能夠開路分自家。這社會愛摎自家沉，愛摎自家跌難，但係上帝愛扶自家䟘，得佢个福氣。正恁樣講，一儕愛摎自家沉，愛摎自家痛苦，愛摎自家跌，但係上帝愛扶自家䟘，愛扶自家精神，愛分自家力量，愛分自家健康。阿們。上帝愛開路分自家，阿們。這个信心，這个愛有火熱个信心自家。這个火熱个信心毋好躡火， Makanya自家上帝个anak愛放強，愛放力在這火氣，毋好呢呢這火。係麼个火？信心个火，精神个火，係讚美上帝个火，來智慧个火，攏總都愛辣，毋好呢。阿門。Kira-kira聽識兄弟姊妹？𠊎只愛聽這個老者个聽識啦。聽識kan？感謝主呀！今當晝𠊎都講到，那頭先𠊎講个火哈，今當晝𠊎都講，自家在世間裡歇到啊，都有兩個好選呀，係麼个呢？選兩個選擇，這都各儕各儕選，選麼个？自家這看一段聖經先，加自家講知，愛講到選麼个，在世間裡歇到啊。約翰福音第3、16節。Yohanes 3 ayat 16。這個經書講到啦，karena begitu besar kasih Allah akan dunia ini。因為到這上帝个愛恁大對於這個世間，世間裡有麼个哪个愛呢？都係有自家，講這個別个有你。啊，makanya有自家在世間裡歇到，上帝个愛恁大對自家每隻人類。阿門。上帝个愛恁大對這世間个人類，sehingga Ia telah mengaruniakan Anak-Nya yang tunggal。因為這裡佢分一隻單生子分自家到世間裡啊，supaya setiap orang yang percaya kepada-Nya tidak binasa。使到每隻相信佢這隻親生子啊，就係安到耶穌基督啊。𠊎講過簡單，自家兄弟姊妹聽啊，使到係哪儕相信耶穌基督，毋會得到滅亡，毋會得到死路一條。分明？哈，𠊎講恁簡單，分自家做儕聽kan。啊，melainkan beroleh hidup yang kekal。頭先kan講，使到每隻相信耶穌毋會得到死路一條，都係得到永久个生命，得到永在个生命。永在个生命就係得到hidup kekal，hidup yang selama-lamanya。哦，人間會死，啊，memang自家人會死，世間裡歇到，但係自兄弟姊妹愛知，在自家人當中裡底，有一隻靈，有隻肉體，有生命。這個肉體memang會死，這個肉身memang會過去，期限一到memang愛死，但係自家靈毋好死在自家裡肚裡。阿門。啊，這個問題咧，靈毋好死，只係若靈愛去位。啊，每隻人世間裡歇到都係所做个都係做到錯个生事，所做都係做到自私个生事，但係自家也做自私个生事，都時常都會跌落罪生事。這罪係講無解開，無處理好，自家愛去到上帝个面前。阿門。這罪愛會得正曉解開，生生愛上帝原諒自家个罪，自家正曉變無罪。自家人有罪个人，毋曉解出自家个罪，毋曉出淨自家个罪，除了上帝正曉出自家个罪。因為佢毋會看輸自家个錯，毋會看對自家个罪。自家當之時，自家信任佢做上帝，信任佢做救主，自家个罪佢毋會看顧，自家變佢anak，變佢个anak。阿門。自家變佢个anak，自家一定得到生路。阿門。哈利路亞。啊，這個15節仰般講到，約翰3章15節，supaya setiap orang yang percaya kepada Yesus beroleh kehidupan kekal。使到每隻相信耶穌得到永久个生命。𠊎相信自家裡坐等，每隻愛相信耶穌，愛得到永久个生命。阿門。自家个肉體可以死，時間過可以無忒，死忒，埋在泥上，但係自家个靈魂愛轉天家。仰般樣愛轉天家？相信耶穌，正轉得到天家。阿門。哈利路亞。啊，這都係這段經節，過了還有一段經節，申命記，Ulangan 30章19節。Ulangan 30第19。自家齊齊來去看，𠊎愛講兄弟姊妹聽這個經節，Ulangan 30第19。Aku memanggil langit dan bumi menjadi saksi terhadap kepada kamu hari ini。聖經講今晡日𠊎使這個天地來做若个見證，天地來做自家个見證，ya，terhadap kamu ya，啊，做這見證。做麼个呢？Pada hari ini, kepadamu kuperhadapkan kehidupan dan kematian。上帝牽這世這天地，用這天地來做saksi，來做見證分自家每隻，因為上帝愛分自家選擇生佮死。哪儕選生？擎手。擎手選生儕。啊？因為𠊎相信無隻人會選死kan。這个聖經講生佮死kan，pilih kehidupan。每隻人會選到生个來。阿們。自家跟知，頭先講，因為上帝个愛恁大對這世間个人，makanya佢派耶穌下來死在十字架，擔自家个錯，擔自家个罪，自家一信認佢做救主，做救主，自家得到永久个生命。得到生命个，自家敢選愛選生，自家莫選死，你選生，你都愛相信耶穌。阿們。因為單淨一條路，生路，在耶穌基督个方面。因為世間裡無隻人能夠擔若罪，無能夠出若个錯。這單淨上帝單儕，正能夠擔自家个錯，正能夠出自家个罪。上帝單儕，幾時時上帝出自家个罪，佢變人出世，在社會裡，在世間裡出世，安到耶穌基督死在十字架，該日時佢擔全世界人个罪，人類个罪被擔走，這生佮死，自家人社會裡歇到自家个選擇，你選愛生，你就愛相信耶穌基督做若救主。阿們。自家知kan有生有死kan。啊，這个聖經講選生，pilihlah kehidupan supaya engkau hidup，選生使到你得到生命。Ya, baik kamu atau keturunanmu，自家選生自家也好，自家个子孫也好。Makanya自家做老人，自家做阿爸、做阿姆、做阿公、做阿婆，自家做隻榜樣，愛傳一个最好个信心傳下分自家个子孫，愛教化自家个子孫，使到佢得到永久个生命。自家有負責任做老人，愛帶自家个子孫來上帝个面前。阿們。哈利路亞！拍手分耶穌做恁大个，恁大个，應該好意分自家得呀。啊，因為每隻人在世間裡歇到个，都係有兩个選擇，你suka毋suka，tetap愛選一个。毋好講，哎，𠊎選兩樣，哪儕愛選死个無？也kan，啊，你選生，這个聖經講，你都得berkat，得福氣。你選死，定到kutuk，kutuk糾結。啊，𠊎相信自家毋會定糾結，自家會得福氣，得上帝个福氣，就係選生。講呀，你个單儕知，𠊎選生，愛相信耶穌。阿們。哈利路亞！自家愛感謝，愛感激天在這世間裡歇到，因為自家一過世之時，無機會好選了。阿們。吂愛講過世啊，你啊，你會發大病啊，醫院肚个睡到啊，毋曉講話，毋曉聽啊，你都恁難選了个時期。對毋對，兄弟姊妹？這下自家个耳空還靈，思想還靈，心肝還曉知，聽到這个道，這下自家堅決定，早晚相信耶穌，你得到永久个生命。阿們。信了儕，像自家信了儕，領了洗，信了幾年，信了儕，早穩穩个信心，一直莫使走，分這社會裡底个苦情花，社會裡底个痛苦，社會裡底个各樣各樣問題，愛摎自家个信心走散。但係𠊎講兄弟姊妹聽，你信了主儕，一直莫分佢使走，穩穩早穩穩耶穌做自家个救主。你吂信儕正聽這个道儕，今晡日就係若个時間。上帝惜全世界人。阿們。今晡日就係你佮上帝个時間，因為上帝惜你，你能夠坐這个位所，能夠聽上帝个話語，上帝惜你。哈利路亞！上帝做分全世界人得，無苦無啊講難得个，毋係自家單儕去爬來，毋係自家單儕去蹶來，毋係自家單儕聰明智慧尋來。上帝做遍分自家，這都係安到恩典，上帝个恩典分自家。阿們。哈利路亞！上帝做个恩典分全世界人得，毋係講單淨分信主人得，全下人都係得這个得救，上帝做出分自家人，自家人得。就係人生下有聰明，有忒強，各儕各儕去尋過。但係上帝惜兄弟姊妹，佢來世間講自家知，介紹分全世間人知，佢耶穌基督係救主。阿門。哈利路亞！耶穌基督最係自家个救主，最出名个上帝，毋識過時个上帝。攏總世間裡肚出名出名个明星，幾十年光景過去，這个名無聽著了。但係耶穌基督幾千年拖下來，到今晡日，佢名毋識跌忒，毋識沉忒。細貨3歲、2歲，一樣知耶穌基督。阿門。哈利路亞！細細个細貨，知安到耶穌，耶穌。最出名个明星係哪儕，一講出來，到今晡日無忒个名，沉忒。但係耶穌个名越來越破，越來越紅，越來越高。阿門。耶穌基督惜自家全下人，這个機會自家毋好放忒。哈利路亞！阿門。這个世間都係摎自家去尋，摎自家痛苦，摎自家忒，摎自家得到惡當，摎自家个頭路得到失敗，摎各樣各樣自家工作得到失敗，這世間愛摎自家死路。但係耶穌來，愛祝福自家得勝。耶穌來愛祝福自家得到贏。耶穌來愛開路分自家痛苦儕。啊，儕若心腸放弱來，相信佢，接受佢，佢分路自家，開路分自家。你得到痛苦，佢開路分你；你得到受難，佢開路分你；你得到病痛，佢醫治你。哈利路亞！上帝惜自家呀！Jadi從今日開始，自家每隻還有機會，聽這道儕，在屋下聽儕，正開始聽這道儕，毋識信過主儕，毋識踏過聖堂儕，今晡日這个機會，先生，pilih kehidupan，在阿妹，在耶穌基督，正有生路。阿門。哈利路亞。約翰3:16講，係哪儕相信佢儕得到永久个生命。Yohanes 3 ayat 36。約翰3:36。36，Barang siapa percaya kepada Anak，Anak tu係耶穌，ia beroleh hidup kekal。哪儕相信耶穌，得到永久个生命。這聖經講自家聽。Tetapi barang siapa taat kepada Anak, ia tidak melihat hidup。係哪儕毋順服這个上帝啊，係哪儕毋順服耶穌个命令啊，得到滅亡。阿門。今晡日自家心放軟，放低謙卑，接受耶穌，得到永久个生。阿門。Ia tidak akan melihat hidup，毋順服耶穌个命令，無看到生路。阿門。哈利路亞。Melainkan murka Allah tetap ada di atasnya。上帝个罰賞有在若頭那個。上帝个處罰有在若个，你毋順服上帝个命令，毋順服上帝个話，得到苦衷，得到上帝處罰，正辦了个，無好改變。Makanya頭先𠊎講，將這下自家有機會，將這下自家腦屎靈，將這下自家心頭靈，將這下自家耳空還聾還聽得清，這下就係若个機會，接受耶穌，你得到永久个生命。阿門。拍手分主耶穌。路加福音21:33。Lukas 21:33。路加福音，Langit dan bumi akan berlalu, tetapi perkataan-Ku，這Ku大字頭，都係講耶穌个話，tidak akan berlalu。天地可以仰過忒，天地可以無忒。兄弟姊妹，麼人無忒？自家無世間，你無天地吧？對啊，天地也可以講个天地滅亡，天地可以滅亡，天地可以無忒過忒，但係上帝个話毋識過忒。路加福音，Lukas 21 ayat 33。路加福音係仰人講到，天地可以仰過忒，但係上帝个話毋曉過。麼个意思呢？上帝个話，往擺講到今晡日本本還有做，上帝个話毋識失敗，上帝个話毋識浪費，往擺到今下本本一樣，佢个能力一樣，佢个話講出个，佢个話有權柄，佢个話有神蹟，佢个話有力量，佢个話能夠恢復自家，佢个話能夠醫治自家。往擺、今晡日、永久永久，毋識過時。阿們。聖經講自家知上帝个話毋識過忒。哈利路亞！阿們。看加一段，Yohanes 6第40。Yohanes 6第40。這个media講到哈，這个聖經仰講到，sebab inilah kehendak Bapa-Ku，因為這就係天父个合意，天阿爸愛个，天阿爸合意个，yaitu supaya setiap orang yang melihat Anak个意思，係哪儕每隻人相信耶穌个，佢講到，dan yang percaya kepada Yesus beroleh kehidupan kekal。每隻人相信耶穌，得到永久个生命，這就係天父合意个，天阿爸suka个，天阿爸愛个，每隻人相信耶穌，得到永久个生命。哈利路亞！阿們。知道，supaya Aku membangkitkannya pada akhir zaman，加上日後世界尾了就了啊！佢放自家復活，放自家生。阿們。哈利路亞。Yohanes 11第25。約翰福音11:25，jawab Yesus，Akulah kebangkitan dan hidup，𠊎就係復生、復活。耶穌講，呀，基督係生。Barang siapa percaya Aku，係儕相信𠊎，ia akan hidup walaupun mati。佢得到生，雖然佢个肉體死忒，但係佢个靈生得到永久个生。在耶穌基督个方面，自家个靈毋使頂到痛苦，毋使頂到受難，永久得快樂，拍手分主耶穌。哈利路亞！啊，第二來講，第一，kita啊，自家先生路。第二來講，自家已經先了生路來講，接下來講，自家愛相信耶穌，接受耶穌做自家个救主。哪儕相信耶穌，接受耶穌做救主，得到永久个生命，得到變成上帝个anak，變成自家天國个人民，自家無世間裡歇到，自家轉自家个國家，自家个國家係天堂。阿們，哈利路亞！自家天國人民，哈利路亞！但係自家天國人民，自家相信耶穌，一定轉到天國，因為每隻人毋知天國哪位過，每隻人毋知這个surga哪位過，這个天堂哪位過，每隻人毋知，但係有一隻人曉知个，係哪儕？安到耶穌基督，因為耶穌從天堂下出世，變細貨，佢大死在十字架，死了佢復活，復活了佢倒轉天堂，佢帶自家轉个路，無丟，無salah。阿們，哈利路亞！自家看一段福音佢个路，約翰福音14第6節，Yohanes 14 ayat 6。耶穌講个話，講分佢个信徒聽：Akulah jalan dan kebenaran dan hidup. Tidak ada seorang pun yang datang kepada Bapa kalau tidak melalui Aku. 耶穌講：𠊎就係道路、真理、生命，係無通過𠊎，無一隻人能到到天阿爸个。愛知單淨耶穌這條路，正能轉得到天阿爸。天阿爸在位，天阿爸在天堂，在愛經過耶穌，自家正能夠到到天阿爸个面前。相信耶穌做救主个人，有得到這生命个路，得到這真理个路，轉到天堂，無salah，無錯路，毋會擋路，一定轉到穩，因為毋係自家單儕去，係你單儕去，一定你擋路，一定你毋知路，但係耶穌來帶自家轉，一定轉到天家个路，拍手分自家个耶穌基督。阿門。哈利路亞。接下去呢，自家接了見了生路，接受耶穌基督做救主，接下去第三自家仰般形做呢？第一自家看呀，自家看行下自家仰般行。1 Tesalonika, 1 Tesalonika 5 ayat 19。1帖撒羅尼迦5第19節，佢个經節仰講到短短，jangan padamkan roh，若个靈火毋好烏忒。信了耶穌，自家得到這生命个路，信了耶穌做救主，自家个靈火永久毋好烏忒。阿門。聖靈永久在心中裡底，毋好離開聖靈，毋好離開上帝。阿門。靈火毋好烏忒，自家个信心毋好烏忒，自家个信心毋好弱忒。當然這世間裡恁多痛苦，雖然這世間裡恁多問題，但係自家个靈火毋好弱，靈火毋好烏。阿門。哈利路亞。自家个靈火毋好烏，仰般形使到自家个靈火毋會烏呢？第一就係自家有隻愛心上帝。自家愛上帝个心愛焫這火，自家感情對上帝个火愛焫，自家感情對上帝愛真真一條心，一條心真真信上帝个火毋好瀝忒。像往擺阿姨、阿哥、阿叔，打愛情之時，像儕相愛之時个火，毋識烏，大風大水，都愛去相見面。對毋對，兄弟姊妹？做緊阿婆阿公个往擺打愛情記得無？大風大水，攔自家忒，阿生𠊎看毋到吾个愛情个面，𠊎看佢个目光就好了，看佢个大門就好了。所以麼个呢？佢个愛个火恁焫，佢个愛个火恁烈。自家愛耶穌基督个火，愛有這種个火。世間可以逼自家離開上帝遠，世間个痛苦，世間个問題，可以逼自家走耶穌基督閃遠遠，但係自家个火對耶穌愛烈，佢使自家毋烏。毋好分佢淋烏忒這个火。這世間个痛苦，愛淋自家个火烏，自家感情个火，佢愛淋佢烏，佢愛逼佢烏。但係自家越來越痛苦，越來自家愛越近，越感情愛越焫。記得像往擺自家打愛情恁焫。阿門。哈利路亞。第二，自家个信心越來愛越焫。提升感情越來愛越焫，信心越來愛越強，越來愛越焫這个火。阿門。第三，自家愛麼人？自家聚會个火毋好瀝。像今晡日你兜儕來聚會个火毋好瀝。聚會屋下也有聚會也毋好瀝。阿門。聚會毋好徙走，來上帝个時間毋好分這世間裡底个工作徙走，來聚會个時間毋好分這為了賺鐳个徙走。愛烈，愛焫。阿門。恁多人佢講，哎，𠊎毋得到，食下酒來，哦，若火分徙走。Berarti你過毋愛上帝，若个火，你過愛食酒，你過愛去賺鐳。哦，該成个人知道，吂你老見人，berarti若个火，你過看家，毋係看這聚會，毋係尋上帝過重要。緊放酒，這聚會个火越來愛越焫。今下這世間裡底，自家个生命十分短，你毋選越來越近上帝，你愛選麼个呢？你去問若隔壁，你愛選麼个呢？自家个命了菜雞樣啊！阿門。成下个聽我感冒，成下幾點鐘感冒，前面幾點鐘自家毋知咩，makanya自家愛上帝个火，信心對上帝个火，聚會个火，毋好烏。阿門。越來越焫，因為自家个時間，自家毋知，上帝知自家个時間。Makanya自家毋知自家前面个問題，自家毋知自家前面个路線，越來愛越近上帝。但係呢，因為佢全知自家个前途。阿門。哈利路亞。第四來講，自家一定愛侍奉上帝个火毋好烏忒。哦，𠊎老啊，𠊎毋愛侍奉啊！你屋下坐等禱告，該就係侍奉上帝了。你屋下坐等禱告，分若子孫，該就係侍奉上帝了。這講落係啥講个老歲个。你屋下坐等禱告，哦，今晡日𠊎禱告，分𠊎聖堂个聚會，攏總人曉經過上帝个恩典，該就係你侍奉上帝了，屋下坐等。你祝福若个子孫做頭路順順利利，祝福若子孫，愛有隻順服上帝个心，該就係你侍奉上帝了。你行過隔壁，傳分若隔壁知，欸，耶穌惜你，你有會試著毋好？𠊎禱告分你，在耶穌基督，若个痛苦，也奉耶穌个名得到上帝个恩典，該就係侍奉上帝了。阿門。侍奉上帝个火毋好滅忒。阿門。羅馬書12第11，大家看。Janganlah hendaklah kerajinanmu，kenal若个勤法在上帝个方面啊，侍奉上帝个火啊，若勤法啊，毋好弱忒啊，毋好看忒啊，本本愛有一熱心來侍奉上帝啊，越苦越侍奉上帝，越多問題越來侍奉上帝，越得到毋順个生事，越來侍奉上帝，一定上帝開路分你，因為你做个工作，上帝做若个工作。阿門。哈利路亞。愛開心，有个希望在上帝。自家在耶穌基督有希望。𠊎就係講兄弟姊妹聽，每隻人世間裡歇到多問題、多痛苦、多生事，對於工作、對於家庭、對於生活，每隻人都有生事。但係，當一時自家來學，來禱告祝福別儕，吂愛祝福自家正，來看顧別儕，來祝福別儕，來禱告分別儕。𠊎愛講兄弟姊妹聽，當你禱告分別儕，當你看顧別儕，當你做好心別儕，上帝做好分你。自家做分別儕，上帝做分自家。自家做个工作，上帝做分自家。阿門。Makanya世間裡肚毋使煩惱恁凶，攏總都暫時，這永久个生命自家會得到來。世間裡歇到自家會得到平安，世間裡歇到自家會得到開心，世間裡歇到自家會得到快樂，因為上帝毋會分自家痛苦在世間裡底，佢毋會分自家受苦在世間裡底，所以愛分自家得到佢个恩典，來到佢个面前，相信佢，得到佢个安全，得到佢个平安，得到佢个快樂，得到佢个安心。這下一日過日自家聽恁多，恁多人顛倒透過這个傳染症當中，上兩年當中，恁多人頭路好好，做人大富翁，做人好好，啥好敢得難个？因為家庭毋好，因為頭路毋好。𠊎頭先講个記得，世間社會攏總愛對自家蝦，對自家忒，對自家痛苦，但係上帝愛分自家得福。這下這个聽見恁多，每隻恁多人，啥知知佢好好頭路做人，這下跌難，跌到十分痛苦還有。三擺三擺，毋會个命哦。啊，種種事好樣樣，吂好事，上帝惜你，兄弟姊妹。有痛苦，有得難，上帝開路分你，asal你愛來到佢个面前。哈利路亞！阿門！拍手分主耶穌，請兄弟姊妹上來，自家來讚美主。哈利路亞！上帝看顧每隻人，上帝惜每隻人，佢毋會自家人痛苦。呀，賊，到魔妖，到壞鬼，來分自家痛苦，偷自家个快樂，偷自家个開心，偷自家个福氣。但係耶穌來祝福自家分人出。阿門。哈利路亞！𠊎請兄弟姊妹自家企䟘來，拍下手分主耶穌。信你。耶穌𠊎个主，𠊎敬拜你。耶穌𠊎个主，𠊎親愛你。耶穌𠊎个主，𠊎讚美你。耶穌𠊎个主，𠊎相信你。 兄弟姊妹，大家一定愛相信主耶穌。 耶穌𠊎个主，𠊎敬拜你。耶穌𠊎个主，𠊎親愛你。耶穌𠊎个主，𠊎讚美你。在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。 哈利路亞！ 在𠊎心中裡，你係最好个朋友。 佢最好个朋友了。佢用佢个生命來拯救自家。 在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。 你用若个生命祝福𠊎兜儕。 你用若个生命祝福𠊎。 你用若个生命祝福𠊎兜儕。 你用若个生命祝福𠊎。 哈利路亞，哈利路亞！感謝你，主耶穌，感謝若个生命，感謝若个福氣。哈利路亞！Hinamaraya namo, sikaraya labase。哈利路亞，哈利路亞，哈利路亞，哈利路亞！來，儕今當晝來，試著有身心毋健康个，有痛苦，有病痛个，若个正手放个心肝去，若个左手擎䟘來分上帝。上帝，你看，若个子女在裡在屋下也好，佢手擎䟘分你，表示佢有問題，表示佢有身體毋健康个。在耶穌基督，𠊎恁樣禱告分你每隻兄弟姊妹，有問題，耶穌開路分你；有病痛，耶穌祝福若病，創造佢个變生，若个病好忒，若个身體得健康。在耶穌基督名。感謝若个恩典，感謝若个能力，感謝若个權柄，醫治𠊎每隻人。𠊎相信，今當晝，每隻𠊎聽這聚會个，得若最好个福氣，得到若最好个平安。感謝你，主耶穌，這个聚會都係到這為止，今日到𠊎兜愛轉，𠊎等相信耶穌聖靈有牽帶𠊎兜轉到屋下，平平安安。 阿們。 兄弟姊妹，自家擎䟘雙手來接上帝个恩典，上帝天父个平安、快樂充滿落自家个心中。耶穌基督對自家恁好，佢惜自家，佢死分自家，係哪儕相信佢儕，得到永久个生命。聖靈有佮自家同在，世間裡歇到有問題，佢開路分自家，佢提醒自家，分自家力量，分自家這个恩典，得到帶自家去得勝个路。在耶穌基督个名來禱告，哪儕相信得福儕，自家齊齊來講，阿們。上帝祝福大自家。記得，韶早自家9點有聚會，可以聽online，愛來儕也可以。6點也有一場呀，這下6點半也後生人也有，有孫子可以喊佢來參加。阿們。上帝祝福大自家。 阿們。 下隻禮拜拜六再見面。